วัสดีค่ะพี่น้อง เฮามาเบิ่งผลงานกันนะคะ นี่ค่ะ ต้นขึ้นฉ่ายซื้อมาจากร้านไทยนะคะ ตัดเอาแต่ใบกิน เอารากแช่น้ำก่อนนะคะ แล้วก็มาปลูกในกระถางเนาะค่ะ ติดแล้วนะคะ เนี่ยขึ้นฉ่าย กำลังแตกใบออกนะคะ กำลังแตกใบใหม่ออกมา เห็นบ่คะ กำลังแตกใบใหม่ออกมานิดๆหน่อยๆนะคะ นี่คือต้นขึ้นฉ่ายนะคะ ส่วนตรงนี้ก็เป็นต้นหอมนะคะ ติดแล้วเหมือนกันค่ะ แม่น้อยมันลอยตัดไปใส่ป่นใส่แจ่ว มันก็เลยบ่ค่อยงามนะคะ มันแทงใบใหม่ออกมา มีร่องรอยของแม่น้อยตัดไปแล้วก็หลายเติบนะคะ หอมเห็นบ่คะ ติดแล้วนะคะ สำหรับสวนริมระเบียงของแม่น้อย ส่วนนี้ผักกาด เขาเอิ้นหยัง ภาษาไทยลืมชื่อ บ้านเฮาเอิ้นผักกาดจ่อนนะคะ ผักกวางตุ้ง ผักกวางตุ้งก็ติดแล้ว เห็นบ่ มีแต่ฮากมื้อนั้น มื้อนี้มาแล้วค่ะ ใบแตกแล้วสวยงามมากนะคะ กระถางนั้นยังบ่ได้เอาหยังลงนะคะ เตรียมดินไว้ ส่วนดินซื้อมากระสอบนั้นก็ยังเหลืออยู่เนาะค่ะ เดี๋ยวก็รอว่าสิมีผักใหม่มาบ่นะคะ นี่ก็คือปลูกพืชสวนครัวนะคะ ในกระถาง ในบริเวณบ้าน บ่จำเป็นต้องเฮ็ดอีหยังให้มันวุ่นวายนะคะ หากระถาง บ่ซั้นก็มีขวด เดี๋ยวแม่น้อยจะเฮ็ดให้เบิ่งนะคะ จะเพิ่มมาเรื่อยๆนะคะ เดี๋ยวอาทิตย์นี้ก็คงสิสั่งผักไทยที่บ่มี สามารถเอามาตัดฮากใส่ได้ ไว้ได้เนาะค่ะ เดี๋ยวแม่น้อยจะใส่ขวด เป็นขวดน้ำพลาสติกก็ได้นะคะ ขวดน้ำโค้กเฮานะคะ กินแล้วก็ปาดปากขวดนะคะ แล้วก็เอาเสียบๆ บ่ต้องไปซื้อกระถงกระถาง สำหรับสาวๆที่อยากจะปลูกนะคะ พวกพี่น้องเฮาอยู่ทางเมืองไทยก็ปลูกได้นะคะ อยู่ในครัว ซื้อมาแล้วก็ตัดเหน็บๆๆๆ อยู่เมืองไทยแฮ่งเฮ็ดง่าย เพราะว่าดินบ่ต้องซื้อเนาะ สำหรับคนที่อยู่แถวนำบ้านเนาะค่ะ ขุดดินมาข้างบ้านก็ได้ แต่คันสาวๆในอพาร์ตเมนต์ก็ไปซื้อดินมาก็ดีคือกันค่ะ ง่ายนะคะ เอามาใส่ขวดแล้วก็เสียบๆ เฮาอย่าไปคิดเรื่องเงินทอง หนึ่งแหละ ได้ความสุขแน่ๆนะคะ ความสุขในการปลูกผักนะคะ เฮาได้แยงมัน หมายถึงว่าได้นั่งมองความเจริญเติบโตของมันเนาะค่ะ เป็นความสุขเล็กๆน้อยๆทางใจ แล้วก็สอง มันเฮ็ดให้เฮารู้สึกว่า ของที่เฮากินทิ้งกินขว้างเนี่ย ถ้าเฮาตัดเอาแต่ฮากมันมาเสียบ มันก็ได้กินต่อไปอีกเนาะ มันเป็นความสุขหลายๆอย่างนะ ในมุมมองของแม่น้อยก็ลองไปเฮ็ดเบิ่งนะคะ นี่ขนาดกวางตุ้งนะคะ ก็ยังเอามาเสียบติดนะคะ ลองเบิ่งนะคะ ส่วนอันข้างบนนะคะ คืออันไส้กรอกเยอรมันนะคะ ของพี่ปาให้มานะคะ ของพี่ปาให้มา เพิ่นบอกว่าเอามาถึงบ้านแล้วเอามาห้อยตากลมอีกนิดหน่อย ให้มันแห้ง ให้มันแห้งๆหน่อย แต่ไม่ต้องแห้งมากนะ แล้วเวลากินก็มันจะอร่อยว่าซั่น นี่ค่ะ เดี๋ยวจะได้ซิมให้เบิ่งละค่ะ วันศุกร์นี่นะคะ หนึ่งความฮัก หนึ่งความปรารถนาดี มีต่อกันเนาะค่ะ ด้วยรักจากใจนะคะ รักนะ จุ๊บจุ๊บ